ހަމައެއާއެކީގަ މިއަދު އެބަ ފެށިގެންދޭ ދުނިޔޭގެ އޮޑިޓް ފާމްތަކާ ގުޅޭ އެންމެ ބޮޑު ޖަމިއްޔާ ކަމަށްވާ އިންޓޯސައިނާ އަދި އޮޑިޓް އޮފީހާ ގުޅިގެން މި ކުރިއަށް ގެންދާ މި ހާއްސަ ދެ ދުވަހުގެ އައިޑީއޭ ގްލޯބަލް ސަމިޓް. މި ސަމިޓް ވެސް ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން މި ސަމިޓްތަކަށް ބަލާއިރު ޝާޒިޔާ ފާހަގަކުރެއްވިތޯ މި ދުނިޔޭގެ މޫސުމަށް މި އަންނަމުންދާ ބަދަލުތަކާ ގުޅޭގޮތުން އެކި ދާއިރާތަކުން މި ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން އޮޑިޓް އޮފީސްތަކުން ވަރަށް އިސްނެގުމެއް މި ނަގައިގެން ކުރިއަށް ގެންދާ ސިމްޕޯޒިއަމްތަކާ އަދި މި މަސައްކަތްތަކެއް އެބަ ފާހަގަކުރެވޭ. ދެން މި ހަމަ މިހާތަނަށް މި ކުރިއަށް ގެންދިޔަ، މި ސިމްޕޯޒިއަމްގެ ތެރެއިން ކުރިއަށް ގެންދިޔަ ކަންތައްތަކަށް ބަލާލާއިރުގަ ސިމްޕޯޒިއަމްގެ ފުރަތަމަ ދުވަހު އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ މި ކުރިއަށް ގެންގޮއްސަ ވަނީ ހަމަ އޮޑިޓް އޮފީސްތަކުން މި ދާއިރާތަކުން އަދާކުރާ ދައުރަށް ޚާއްޞަ ގޮތެއްގަ ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމުގަ އޮޑިޓް އޮފީސްތަކުގެ ދައުރަކީ ކޮބާތޯ؟ އެގޮތުން ހަމަ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ އަދި ހަމަ މިފަދަ ކަންކަމުގަ އެހީތެރިވެދިނުމަށްޓަކާ ފައިނޭންސް ހޯދުމަށް މިފަދަ ވަރަށް މި ކަމާ ގުޅުންހުރި ތަޖުރިބާކާރުން މެދުވެރިކޮށް މި މައުލޫމާތުތައް ފޯރުކޮށްދިނުން ހަމަ މި ސިމްޕޯޒިއަމްގެ ތެރެއިން ނުވަތަ މި ސަމިޓްގެ ތެރެއިން ކުރިއަށް ދިޔަކަން ފާހަގަކުރެވޭ. ދެން މި ވަފާ ފާހަގަކުރި ގޮތަށް ދެވަނަ ދުވަހުގެ އެންމެ ޚާއްޞަ ބައެއްގެ ގޮތުގަ މިއޮތީ ހަމަ މި ކްލައިމެޓް ޗޭންޖާ ގުޅޭ ގޮތަށް. އަޅުމެންގެ ރާއްޖެއަކީ މި ހަމަ ތިމާވެއްޓާ ގުޅޭ އެކި އެކި ދާއިރާތަކުން ބައިނަލްއަގްވާމީ މައިދާންތަކުގަ ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޑު އުފުލަމުންދާ ޤައުމެއްކަން ފާހަގަކުރެވޭ. މި ހަމަ މި ރާއްޖޭގަ މި ހަމަ މިފަދަ މި އިވެންޓެއް ބޭއްވިގެން ދާއިރު ހަމަ ޚާއްޞަ ކަމެއް ގޮތުގަ ފާހަގަކުރެވޭ. ދެން އުކުޅަހަކީ ވެސް ހަމަ ތިމާވެށީގެ މި ކަންކަމުގަ ހަމަ ވަރަށް ޚާއްޞަ ރަށެއް ގޮތަށް އަޅުމެންނަށް މި ފާހަގަކުރެވޭ. ދެން މި ސިމްޕޯޒިއަމާ އަދި ހަމައެކީގަ މި އޮޑިޓް ފާމްތަކާ އެކީގަ މި ބާއްވާ ސަމިޓަށް ބަލާއިރު ފާހަގަކުރެވޭ ކަމަކީ ސިޑްސް ނުވަތަ ދުނިޔޭގެ މި ކުދި ޖަޒީރާ ޤައުމުތަކަށް ނިސްބަތްވާ އެލަޔަންސް މި ގުރޫޕް މި ޤައުމުތައް ގުޅިގެން މި ކުރެވޭ މަސައްކަތް މި އަލިފް ދާލްގެ އެންމެ ނުފޫޒު ގަދަ އެއް އިދާރާ ނުވަތަ އެއް ވިންގެއް ގޮތުގަ މި އޮންނަނީ ސިޑްސް. ހަމައެކީގަ ރާއްޖެއަކީ މި ސިޑްސްގެ ޤައުމުތަކުގެ ތެރޭގަ ވެސް ހަމަ މޫސުމީ ކަންތައްތަކާ ގުޅޭ ގޮތުން ހަމަ ވަރަށް ވަކާލާތު ކުރާ އަދި ވަރަށް ނުފޫޒު ގަދަ ޤައުމެއްގެ ގޮތުގަ ރާއްޖެ މި ހިމެނިގެން ދަނީ. ދެން މޫސުމީ ބަދަލުތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމެއް، ދުނިޔެއަށް މި އަންނަމުންދާ ބަދަލުތައް ވަރަށް ހަލުވި މިނެއްގަ މިހާރު އެބަ އަޅުމެންނަށް ބަދަލުތައް ފެންނަމުންދޭ. އަޅުމެންނަށް އަމިއްލައަށް ވެސް އިހުސާސް ކުރެވޭ އެކި ބަދަލުތައް އެބަ އާދޭ. މިގޮތުން އަޅުމެންނަށް މީގެ ކުރީގެ ރާއްޖޭގެ ހަމައެކަނި މޫސުމަށް ބަލާއިރު ވެސް ނަކަތްތަކުގެ ކަންކަން ހަމަ ވަރަށް ދިމާވަމުންދޭ. އެހެންނަމަވެސް މިހާރު އެންމެން ވެސް ގަބޫލުކުރާ އެއް ހަގީގަތެއް ނަކަތްތައް މިހެން އޮތްކަމުގަ ވީނަސް އަޅުމެންގެ ކާބަފައިންގެ ދުވަސްވަރު މިއޮތް ގޮތަކަށް ނޫނޭ. މިހާރު ވިއްސާރަ ހަމަ އެހެން އޮވެފަ ވެހިގަންނާނެ، އެހެން އޮވެފަ ހަމަ މި ވިއްސާރަ ނުވެ ގިނަ ދުވަސްތަކެއް ވެސް އެބަ ވެގެންދޭ. މީ ހަމަ މޫސުމީ ބަދަލުތަކާ ގުޅޭގޮތުން އަންނާނެ ކަމަށް ސައިންސްވެރިން މީގެ އެތައް އަހަރެއް ކުރިން މި ހެއްދެވި ދިރާސާތަކުގެ އަލީގަ ފެންނަން. އެހެންވީމަ މިއަދު ދުނިޔޭގެ އެކި އެކި ގައުމުތަކުން މި ކުރާ މަސައްކަތަކީ މިކަންތައްތަކުން އަރައިގަތުމަށް ނުވަތަ ދުނިޔޭގެ ތަރައްގީއަށް މި ކުރެވޭ އެކި ދާއިރާތަކުން ކުރެވޭ މަސައްކަތްތަކުގެ ހަގީގަތުގަ މޫސުމަށް މި އަންނަމުންދާ ބަދަލުތަކާ އެކީގަ ނުވަތަ އެއަށް މި ވިލުންވެރިވެ އަދި ހަމައެކީގަ އެއާ އެކީގަ ކުރިއަށްދެވޭނެ މަގެއް ހޯދުން. އެހެން ހާއްސަކޮށް އަޅުމެން ރާއްޖެ ފަދަ ގައުމުތަކަށް ބަލާއިރު ތަރައްގީއަށް އޮތް އެންމެ ބޮޑު ހުރަހަކީ މޫސުމަށް މި އަންނަމުންދާ ބަދަލުތަކަށް އެބަ ފާހަގަކުރެވޭ. އެހެން. ދެން މިފަދަ ހަމަ ބޮޑު މަހާސިންތާއެއް ކުރިއަށްދާއިރުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ ގައުމުތަކުން މި ހާއްސަކޮށް މޫސުމާ ބެހޭ މި އޮޑިޓްތައް ކުރިއަށް ގެންދާނެ ގޮތް އެކަމާ ގުޅޭ ތަޖުރިބާކާރުން މެދުވެރިކޮށް އެ މައުލޫމާތުތައް ހިއްސާ ކުރުމާ މި އަޅުމެންނަށް ފާހަގަކުރެވޭ މި ތަރައްގީގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަވެސް އަޅުމެންގެ ތިމާވެށީގެ މި ހުރި މައްސަލަތަކަށް ވަރަށް ބޮޑަށް ރިއާޔަތް ކުރެވިގެން މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުން ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތަކުގެ ވެސް އެންމެ ބޮޑު އެއް އަމާޒެއްގެ ގޮތުގަ ވެފަ މިވަނީ. ހަމަ މި އޮޑިޓާ ގުޅޭ މި ސިމްޕޯޒިއަމްގަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވިގެން އެބަދޭ. އަޅުމެން ކުރިމަގަށް މި ތަރައްގީގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭއިރު، ތަފާތު ދާއިރާތަކުން މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކުގަ ވެސް މިކަންކަމަށް ރިއާޔަތް ކުރެވިގެން މިކަންކަމުގެ ސަބަބުން މި ކުރަނީ ކޮން އަސަރުތަކެއްތޯ ދެނެ ގަނެ، އެ ކަންކަން ކުރިއަށް ގެންދެވޭނީ ކިހިނެއްތޯ މިކަހަލަ ފަންނީ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މި ސިމްޕޯޒިއަމްގެ މި ހަމަ ޒަރީއާއިން އެބަ ހިއްސާ ކުރެވިގެންދޭ. ދެން ހަމަ މި ބައިނަލްއަގްވާމީ މަހާސިންތާއަކަށް ވުމާ އެކީގަ ގާތްގަނޑަކަށް އެކި ގައުމުތަކުން 80އަށްވުރެ ގިނަ މަންދޫބުން ހަމަ ބައިވެރިވާކަން ފާހަގަކުރެވޭ. މި އަޅުމެންގެ ހަމަ ކުދި ޖަޒީރާ ގައުމުތަކުގެ މި ތަޖުރިބާތައް ހިއްސާ ކުރުމާ އަދި އަޅުމެންގެ ރާއްޖެއިން މި ކުރަމުން ގެންދާ ތަޖުރިބާތައް މި އަން ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ރާއްޖެއަކީ މޫސުމީ ބަދަލުތަކާ ގުޅޭ ކަންކަމުގަ ވަރަށް ބޮޑަށް ވަކާލާތު ކުރަމުން ދާ ގައުމެއް. އަދި ހަމަ ދުނިޔޭގެ ގައުމުތަކަށް މި މޫސުމީ އެކި އެކި ބަދަލުތަކުން މި ދިމާވާ މައްސަލަތަކަށް ހައްލު ގެނައުމަށްޓަކާ ބޮޑެތި ތަފާތު ގައުމުތަކާ ގުޅިގެން މަސައްކަތް ކުރުން ނުވަތަ މި މާލީ އެހީތެރިކަން ހޯދުމާ އެކަންކަމާ ގުޅޭ މައްސަލަތަކަށް އަޑު އުފުލުމާ އަދި އެހީތެރިކަން ހޯދުމާ ގުޅޭ ގޮތުން ހަމަ ރާއްޖެއަކީ ވަރަށް އިސް ދައުރެއް އަދާކުރާ ގައުމެއްކަން ހަމަ ފާހަގަކޮށްލަން. ދެން ކުދި ޖަޒީރާ ގައުމުތަކަށް މޫސުމީ ބަދަލުތަކާ ގުޅޭގޮތުން މި އަންނަ އެކި އެކި ކަންތައްތަކުގެ ސަބަބުން ދިމާވާ އެންމެ އުނދަގޫ ނުވަތަ އެންމެ ދަތި އެއްކަމަކަށް ވެގެން ދާނެ ހަގީގަތުގަ މިކަމުން އަރައިގަތުމަށްޓަކާ މި ބޭނުންވާ މާލީ އެހީތެރިކަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ އެކޮޅަށް ވަޑައިގަތުމަށްޓަކާ ތައްޔާރުވަމުންދާ މި ދަނޑިވަޅުގަ ހަމަ އެރަށުގެ ރައްޔިތުން ހަމަ ބަނދަރު ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ތިބި މަންޒަރު އެހެންނޫންތޯ. އުކުޅަހުގެ ހަމަ ކުދި ބޮޑު އެންމެން ހަމަ މި މަންޒަރުތަކުން ފެނިގެން އެބަދޭ ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ތިބި ތަން. ދެން އަޅުމެންގެ ޖާނަލިސްޓް ޝިފްނާ ވެސް އެބަހުރި. އަޅުމެން ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މަސައްކަތް ކުރާނަން ހަމަ ޝިފްނާ މެދުވެރިކޮށްވެސް ރައީސަށް މަރުޙަބާ ދެންނެވުމަށް އަދި ހަމަ މި އުކުޅަހުގަ މި ކުރިއަށް ގެންދާ އެކި އެކި ހަރަކާތްތަކާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. ފާހަގަކޮށްލަން ހަމަ މިއަދަކީ މޫސުން ވެސް ދެއްތޯ ހަމަ އެންމެ ރަނގަޅު ދުވަހެކޭ އަޅުމެންނަކަށް ނުބުނެވޭނެ މާލެ ސަރަހައްދަށް ވެސް ބަނަ. އަދި ހަމަ މި އުކުޅަހުގެ މަންޒަރުތަކަށް އަޅުމެން ބަލާލާއިރު ވެސް ފާހަގަކުރެވޭ މޫސުން ކޮންމެވެސް ވަރަކަށް ބަނަކަން. އެހެން ނަމަވެސް ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ މި ރަށުގެ ބަނދަރު ސަރަހައްދަށް ވަރަށް ގިނަ ރައްޔިތުން މިވަގުތު ނިކުމެ ތިބިތަން އަޅުމެންނަށް މި ގެނެސްދިން މަންޒަރުތަކުން ވެސް ފެނިގެން މި ދިޔައީ. ދެން މި ހަމަ ފާހަގަ ކުރެވޭ ރައީސްގެ މި ދަތުރުފުޅަކީ ވަރަށް މުހިއްމު މަގްސަދެއްގަ މި ކުރައްވާ ދަތުރުފުޅެއް. ޔޫއެންގެ އިގްތިޞާދީ އަދި އިޖްތިމާޢީ ޖަމިއްޔާއާ ރާއްޖޭގެ އޮޑިޓް އޮފީހާ ގުޅިގެން ރާއްޖޭގަ މި ބޭއްވޭ ދެއްތޯ ހަމަ މުހިއްމު ދެ ހަރަކާތެއްގަ ބައިވެރިވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. ދެން މި އިވެންޓަށް ވަފާ ކޮންމެސް ވަރަކަށް ޖަހަން ކިހިނެއްކަން އިވެންޓް ކުރިއަށް ދެން އިވެންޓްގަ މި އެބަ ހުރި ބައެއް މި ހަރަކާތްތައް މި މުހިއްމު ކަންތައްތަކެއް. ދެން ބައެއް ކަންތައްތައް ލޯންޗް ކުރުމަށް ވެސް ހަމަޖެހިފަވާކަން އަޅުމެންނަށް މި އެޖެންޑާއަށް ބަލާލުމަށް ފާހަގަވެގެން އެބަ ދޭ. ދެން ހަމައެއާއެކީގަ މިކަމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުގަ މި ރީމާކްސް އެބަ ދެއްވުމަށް ހަމަޖެހިފަވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވާހަކަފުޅު ދެއްކެވުމަށް ހަމަޖެހިފަވާއިރު، މި ޖަމިއްޔާ ނުވަތަ ސިޑްސްގެ މި ޖަމިއްޔާގެ މިހާރުގެ މި އިޖިޕްޓަށް މި ލިބިފަވަނީ ސީޓެއް. އެހެންވީމަ އެކޮޅުގެ މި ހަމަ މި ރައީސް، Vice President of the Accountability State އެބަ ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފަވޭ. ދެން ރާއްޖޭގެ އޮޑިޓަރ ޖެނެރަލް ދެއްތޯ؟ އާދެ، ރާއްޖޭގެ ހަމަ ދެން އޮޑިޓް އޮފީހާ ގުޅިގެން ބާއްވާ އެއްޗެއް ވީމަ ދެން އޮޑިޓް ޖެނެރަލް ވާހަކަފުޅު ދެއްކެވުމުން ހަމަ މުހިއްމު ކަންތައްތަކަށް އަލިއަޅުއްވާލައްވާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ މި ތިން ދުވަހުގެ މުއްދަތުގަ މި ކުރިއަށް ގެންދިޔަ ބައްދަލުވުމުގެ ތެރޭގަ ފާހަގަ ކުރެވުނު. ދެން ހަމައެކީގަ އިންޓޯސާގެ ޖެނެރަލް ސެކްރެޓަރީގެ ވާހަކަފުޅު ދެއްކެވުން ވެސް އެބަ އޮތް. ދެން ހަމައެކީގަ ސްޓްރެޓެޖިކް ޕްލޭން މީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ކުރިމަގަށް ދާން މި ކަނޑައަޅާ މިސްރާބެއް ކަނޑައަޅައިގެން ކުރިއަށް ދިޔުން ދެއްތޯ. އެހެންވީމަ މި ކުދި ޖަޒީރާ ޤައުމުތަކުން މި ބޭއްވި ބައްދަލުކުރުމަށްފަހު މި ކަނޑައެޅި ސްޓްރެޓެޖިކް ޕްލޭނާ އެކީގަ ކުރިއަށް ދިޔުމަށް މި ޕްލޭން އިފްތިތާޙު ކުރުމަށް އެބަ ހަމަޖެހިފަވޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މި ވާހަކަފުޅު ދެއްކުމަށް ހަމަޖެހިފަވާއިރު، އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެފަވަނީ ޔޫއެންގަ ވެސް އެކި އެކި ޕްލެޓްފޯމްތަކުގަ ވަރަށް ބޮޑަށް ހަމަ ތިމާވެއްޓާ ގުޅިގެން މި މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅޭގޮތުން ވަރަށް ހަރުކަށިކޮށް ހަމަ ވާހަކަފުޅު ދައްކަވާ ބޭފުޅެއް ގޮތުގަ އެއީ ރާއްޖެ ފަދަ ކުދި ޖަޒީރާ ޤައުމުތަކަށް މީގެ އެންމެ ފުރަތަމަ އަސަރު މި ކުރަނީ. އެހެން ކަމަށް ވުމާއެކީގަ ބޮޑެތި ޤައުމުތަކަށް އެ ބޭނުންވާ މެސެޖް ރައްދުކޮށްދެވުމަށްޓަކާ ހަމަ ވަރަށް ކެރިވަޑައިގެން ނުކުންނަވާ ބޭފުޅެއްގެ ގޮތުގަ އަޅުމެންގެ ރައީސް ފާހަގަ ކުރެވިގެން މި ދަނީ. ދެން އަޅުން ކުރިން ވެސް ފާހަގަ ކުރި ގޮތަށް މިފަދަ ބައްދަލުވުމަކީ މި ހަގީގަތުގަ ރާއްޖެ ފަދަ ޤައުމަކަށް ހާއްސަކޮށް މުހިއްމު ކަމެއް. އެއީ ރާއްޖެއަށް މިހާރުވެސް ދިމާވާ އެންމެ ބޮޑު އެއް ދަތިކަމަކީ މިކަމަށް ބޭނުންވާ ފައިނޭންސް ހޯދުން. އަޅުން ކުރިން ދެންނެވި ގޮތަށް އެއީ މި ބޮޑެތި ގައުމުތަކުން މި ކުރާ ކަންތައްތަކުން އަރާގަތުމަށް ކުދި ޖަޒީރާ ގައުމުތަކަށް ބޭނުންވާ މާލީ އެހީތެރިކަން ހޯދޭނެ މަގެއް އަދި އެންނެ. މިހާރުވެސް މި ޔޫއެންގެ އެކި އެކި ދުވަސްވަރުން ބާއްވާ އެކި އެކި ސަމިޓްތަކުގަ ރާއްޖޭންނާ އަދި ކުދި ޖަޒީރާ ހުރިހާ ގައުމަކުން ކުރާ އެންމެ ބޮޑު އެއް ވަކާލާތު ކުރާ ކަމަކީ މި މާލީ އެހީތެރިކަން ހޯދުން. އެ ގައުމުތަކުން މި ކަނޑައަޅަންޖެހޭ ބަޖެޓަށް ވާ ވަރަށް ފައިސާ މި ސިޑްސްގެ ގައުމުތަކަށް މި ލިބޭނެ މަގު ފަހިކޮށްދިނުން. އަދި ހަމައެކީގަ މި ކަމުން އަރާގަތުމަށްޓަކާ ރާއްޖެ ފަދަ ގައުމުތަކުން މި ކުރާ ކަންތައްތަކަށް ކުރެވޭ ހޭދަ ފަސޭހައިން ކުރެވޭނެ ގޮތެއް. މިހާރުވެސް ބަޖެޓެއް އެބައޮވޭ. އެހެންނަމަވެސް އެ ބަޖެޓު ހޯދުމަށްޓަކާ ރާއްޖެ ފަދަ ގައުމުތަކުން ވަރަށް ބައިވަރު މަސައްކަތް ކުރަން އެބަޖެހޭ. އެހެންނަމަވެސް ލޮލަށް ފެންނަން ހުރި ހަގީގަތަކަށް އަޅުމެންގެ ހަމަ އެންވަޔަރަމެންޓް ދާއިރާގެ ބޭފުޅުން ފާހަގަކުރައްވާ މިފަދަ ކޮންމެ ޕްލެޓްފޯމެއްގަވެސް ވާހަކަފުޅު ދައްކަވާއިރު ރާއްޖެ މި ލިބޭ ގެއްލުން. މިސާލަކަށް މި ކުޑަ ކަމެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް ބަނދަރެއް ތަރައްގީ ކުރުމަށް ފަހު އެ އަންނަ ބަދަލުތަކާ އެކީގަ ދެން އެ ރަށަށް އުދަ އެރުމާ މިފަދަ ކަންތައްތަކުން މި އަންނަ ބަދަލުތައް. އެހެންނު؟ އާދެ، އަޅުމެން ހަމަ މި ހިސާބުން މި ރައީސްގެ މި ދަތުރުފުޅާ ގުޅޭ އަދި ހަމަ އުކުޅަހުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކާ ގުޅޭ އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މި ވަގުތު އުކުޅަހުގަ ހުރި އަޅުމެންގެ ޖާނަލިސްޓް ޝިފްނާ ހަވާލުކޮށްލާނަން. ޝިފްނާ، ކޮބާތޯ ތިކޮޅުގަ މި ވަގުތު މި ކުރިއަށްދާ ކަންތައްތަކީ؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. ދެން ތި ފާހަގަކުރެއްވިހެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އުކުޅަހަށް މިއަދު ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މިވަގުތު އަޅުމެންނަށް ހަމަ މި ބަނދަރު ސަރަހައްދު މި ފެނިގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާ މަންޒަރު. އެގޮތުން މި ހަމަ ރަށުގެ ކުދި ބޮޑު އެކި އުމުރުފުރާގެ މި ފަރާތްތަކުން މިވަގުތު ހަމަ ބަނދަރު ސަރަހައްދަށް މިވަނީ ނިކުމެފަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ އަދި ކައުންސިލާ ރަށުގެ އެކި އެކި މި ވުޒާރާތަކުގެ ހަމަ އިސް ވެރިން، އެކި އެކި އިދާރާތަކުގެ އިސް ވެރިން ހަމަ މި ވަގުތު މި ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިޤްބާލް ކުރެއްވުމަށްޓަކާ މި ވަނީ ހަމަ ބަނދަރު ސަރަހައްދަށް ވަޑައިގަންނަވާފަ. ދެން މި ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މި އަލިފް އަލިފް އުކުޅަހުގަ ވަރަށް މުހިއްމު ގިނަ މަޝްރޫޢުތަކެއް ފެށުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. ދެން އެގޮތުން އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއް ކަމަކީ މި ތަރައްގީ ވަމުން އަންނަ ކުދި ޖަޒީރާ ގައުމުތަކުގެ އޮޑިޓް އޮފީސްތަކުގެ މަހާސިންތާ މި ނިންމުމުގެ މި ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މި ފާހަގަކޮށްލަންޖެހޭ މި މަހާސިންތާއަކީ މި އަލިފް ދާލްގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ކަންތައްތަކާ ބެހޭ ޖަމިއްޔާއާ އޮޑިޓަރ ޖެނެރަލް އޮފީހާ ގުޅިގެން ހަމަ ތިން ދުވަހުގެ މުއްދަތަކަށް ކުރިއަށް ގެންދާ މަހާސިންތާއެއް. މީގެ އިތުރުން މި އޮޑިޓް ކުރުމާ ބެހޭ އެންމެ މަތީ އިދާރާތަކުގެ ބައިނަލްއަގުވާމީ ޖަމިއްޔާ އިންޓޯސައިން މި ކޮންމެ އަހަރަކުވެސް ބާއްވާ އިރުގަ މި ހަމަ މި މަހާސިންތާ ފެށުމުގެ ރަސްމިއްޔާތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އަލިފް އަލިފް އުކުޅަހަށް މިއަދު މި ކުރައްވާ ދަތުރުފުޅުގަ މި މަހާސިންތާ ފެށުމުގެ ރަސްމިއްޔާތުގަ ވެސް ބައިވެރިވަޑައިގަންނަވާނެ. މިހާރު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުކުރައްވާ ލޯންޗުކޮޅު އުކުޅަހުގެ ބަނދަރަށް މި ކައިރިކުރާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މި ދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިޤްބާލް ކުރެއްވުމަށްޓަކާ އުކުޅަހުގެ ކައުންސިލްއާ އަދި އެކި އެކި މި އިދާރާތަކުގެ އިސްވެރިން އަދި އާންމު ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ އެކި އުމުރުފުރާތަކުގެ މި ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ވަޑައިގެން ތިބިކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. ދެން އުކުޅަހަށް އަޅުމެން ބަލާލާއިރުގަ އުކުޅަހަކީ މި އާބާދީގަ ގާތްގަނޑަކަށް 1200އެއްހާ މީހުން ދިރިއުޅެމުންދާ ރަށެއް. ދެން މީގެ ކުރިން މި ރަށުގަ މައިގަނޑު ގޮތެއްގަ ކޮށް މި އުޅުނު މަސައްކަތަކީ މަސްވެރިކަން. އެހެންނަމަވެސް މިހާރު މި ރަށުގަ މި ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ މި ކުރަމުންދާ މަސައްކަތަކީ ފަތުރުވެރިކަން ކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. 2012 ވަނަ އަހަރު މި ރަށުގަ ފަތުރުވެރިކަން ތަރައްގީވެ ކުރިއަރައިގެން ދިއުމާ އެކީގަ ހަމަ މި ރަށް މިހާރު ވެފަ މިވަނީ ރާއްޖޭގަ ނިސްބަތުން ހަމަ ފަތުރުވެރިކަން ވަރަށް ބޮޑަށް ވެސް ކުރިއަރާ ފުޅާވަމުން އަންނަ ރަށެއްގެ ގޮތުގަ މި ކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި ރަށުގެ ތަރައްގީއަށްޓަކާ ހަމަ މި ކައުންސިލުން ހަވާލުވުމަށް ފަހުގަ މި ސަރުކާރާ ގުޅިގެން ހަމަ ވަރަށް ބައިވަރު މަޝްރޫއުތަކެއް މި ރަށުގަ މި ދަނީ ފަށަމުން އަދި ވަރަށް ގިނަ މަޝްރޫއުތަކެއް މި ފެށުމަށް ވެސް ތައްޔާރުވަމުން ދާކަން ހަމަ ފާހަގަ ކޮށްލެވޭ. ދެން އެގޮތުން ބަލާލާ އިރުގަ ހަމަ ހައުސިން މަޝްރޫއުތަކާ ސްކޫލްގެ މި ސްޓާފް ބިލްޑިންއާ އިންޑޯ ކޮމްޕްލެކްސް ހޯލާ އަދި ޕޮލިސް ސްޓޭޝަންއާ މި ރަށަށް މި ސިއްހީ ގޮތުން ހަމަ ހޮސްޕިޓަލެއް މި އިމާރާތް ކުރުމުގެ މަސައްކަތާ އަދި ބަނދަރުގެ މަސައްކަތާ މި ބަނދަރު ތޮށި ހިމާޔަތްކުރުމުގެ މަސައްކަތް ހަމަ ފާހަގަކޮށްލަންޖެހޭ. މީގެ އިތުރުން މި ކުޅިވަރުގެ ދާއިރާއިން ވެސް ހަމަ މި ރަށަށް މި ވަގުތަށް ބަލާލާއިރުގަ ހަމަ ވަރަށް މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ދާކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަމަ ދަތުރު ކުރައްވާ ލޯންޗްކޮޅު މިވަނީ މި އުކުޅަހު ބަނދަރަށް ކައިރި ކުރައްވާފަ. ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު އުކުޅަހަށް ފައިބާ ވަޑައިގަންނަވާނެ. އަޅުމެންނަށް ހަމަ މި ފެނިގެންދަނީ އެމަނިކުފާނަށް އިސްތިޤްބާލް ކުރެއްވުމަށްޓަކާ ހަމަ މި ރަތްދޫލައިގެ މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ ހަމަ އުކުޅަހު ބަނދަރު ސަރަހައްދަށް ވަރަށް ގިނަ އަދަދެއްގެ އާންމު ރައްޔިތުން ނިކުމެ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ބަނދަރު ސަރަހައްދަށް ޖަމާވެ ތިބި މަންޒަރު. މީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ އަލިފް އަލިފް އުކުޅަހަށް ކުރައްވާ ތިންވަނަ ދަތުރުފުޅުކަން ފާހަގަކޮށްލެވޭ. އަދި އުކުޅަހަށް އަޅުމެން ބަލާލާއިރު ކުރިން ވެސް މި ފާހަގަކުރިހެން ހަމަ ސަރުކާރާ ގުޅިގެން މިވަގުތު އުކުޅަހުގަ މިއޮތް ކައުންސިލުން މިދަނީ ރަށުގެ ތަރައްގީއަށް ގިނަ މަޝްރޫއުތަކެއް ހިންގަމުން ރައްޔިތުންނަށް ފައިދާ ވާނެ ފަދަ ގިނަ މަޝްރޫއުތަކެއް ހިންގަމުން ދާކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. އެގޮތުން ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާ އަދި ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން ވެސް ހަމަ އުކުޅަހުގަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދާކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވެސް އަޅުމެންނަށް މިފަދަ މުހިއްމު މަޝްރޫއުތަކެއް ފެނިގެން ދާނެ. އަދި މިހާރު މި ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އުކުޅަހަށް މި ކުރައްވާ ދަތުރުފުޅުގަ ހަމަ އުކުޅަހަށް ފައިބާ ވަޑައިގަންނަވާފަ. އެމަނިކުފާނުގެ އަރިހުގަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި ސާޖިދާ މުޙައްމަދު ވެސް ހަމަ ބައިވެރިވަޑައިގަންނަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. މިވަގުތު ހަމަ އެމަނިކުފާނު މި ގެންދަވަނީ އުކުޅަހުގެ ރައްޔިތުންނާ ސަލާން ކުރައްވަމުން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި އެއްދުވަހުގެ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ދަތުރުފުޅުގަ ކުރިން ވެސް އަޅު މި ފާހަގަކުރިހެން އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ހަމަ މި ރަށުގަ މިވަގުތު މި ކުރިއަށްދާ ތަރައްގީވަމުން އަންނަ ކުދި ޖަޒީރާ ގައުމުތަކުގެ އޮޑިޓް އޮފީސްތަކުގެ މަހާސިންތާ މި ނިންމުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވަޑައިގަންނަވާނެ. އަދި މީގެ އިތުރުން އޮޑިޓް ކުރުމާ ބެހޭ އެންމެ މަތީ އިދާރާތަކުގެ ބައިނަލްއަގްވާމީ ޖަމިއްޔާ އިންޓޯސައިންގެ ކޮންމެ އަހަރަކު މި ބާއްވާ އައިޑީއައި ގްލޯބަލް ސަމިޓް މި ނިންމުމުގެ ރަސްމިއްޔާތުގަ ވެސް އެމަނިކުފާނު ބައިވެރިވަޑައިގަތު، ފެށުމުގެ ރަސްމިއްޔާތުގަ ވެސް އެމަނިކުފާނު ބައިވެރިވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން އަޅުމެންނަށް ހަމަ މި ރަށުގެ ބަނދަރަށް ބަލާލާއިރުގަ ހަމަ ވަރަށް ދިގު ކިޔޫއެއް އެބަ އޮތް. އެމަނިކުފާނަށް އިސްތިޤްބާލް ކުރެއްވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަނީ ނިކުމެފަކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި އުކުޅަހަށް މިވަގުތު ބަލާލާއިރުގަ ރަށުގަ މިވަގުތު މިއޮތް އެންމެ ބޮޑު މައްސަލަޔަކީ މި ބޯހިޔާވަހިކަމުގެ މައްސަލަ، ގޯތި ލިބުމުގަ މިހުރި ދަތިކަމުގެ މައްސަލަ. އެގޮތުން އުކުޅަހަކީ މިހާރު މި ގޯތި، މި ރަށުން ގޯތި ދޫ ނުކުރާތާ 25އަށްވުރެ ގިނަ އަހަރު މިވަނީ ވެފަ. ދެން މިވަގުތު ވެސް އަމިއްލަ ގޯއްޗެއް ބޭނުންވާ 200އަށްވުރެ ގިނަ އާއިލާ މިރަށުގަ ހަމަ ތިބިކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި ރަށުގަ މިވަގުތު 258 ގޭގަ މީހުން ދިރިއުޅެމުން އެބަދޭ. ނަމަވެސް، އެއްގެއެއްގެ ތެރޭގަ އެތައް އާއިލާއެއް ދިރިއުޅެން ޖެހުމުގެ ސަބަބުން މި ވަރަށް ބޮޑަށް މި ދަތިތަކާ ކުރިމަތިވެ، މި ރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ވެސް މި ވަނީ ބޯހިޔާވަހިކަމަކަށް ބޭނުން ވެފަ. އެގޮތުން ފާހަގަކޮށްލަން ޖެހޭ ރަށުގަ މިވަގުތު ބަލާލާ އިރުގަ ހަމަ 13 ހެކްޓަރުގެ ބިން މި ވަނީ ހިއްކާފަ. ދެން އެ ބިމުން މިހާރު ޕްލޭން ކޮށްފަވާ ގޮތުން 250 ގޯތި މި ރަށުގެ ރައްޔިތުންނަށް ދޫކުރެވޭނެ ކަމަށް ކައުންސިލުން ފާހަގަ ކުރައްވާ. އަދި މި އަހަރު ނިމުމުގެ ކުރިން މި ހިއްކި ސަރަހައްދުން ރައްޔިތުންނަށް ގޯތި ދޫކުރުމުގެ މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް ހަމަ ކައުންސިލުން މިވަނީ ވިދާޅުވެފަ. ދެން މި ގޯތީގެ އިތުރުން ހަމަ މި ރަށަކީ މި ވަރަށް ބޮޑަށް ވެސް މި ލޯކަލް ޓޫރިޒަމް ނުވަތަ ފަތުރުވެރިކަމަށް ބަރޯސާވެފަވާ ރަށެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ރަށުގަ ފަތުރުވެރިކަން ފެށިގެން މިއައީ 2012 ވަނަ އަހަރުގެ ތެރޭގަ. ދެން މި ރަށަށް ބަލާލާއިރުގަ ހަމަ މިވަގުތު ވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ގެސްޓުން މި ރަށުގަ އެބަ ތިބި. ފަތުރުވެރިކަން ހަމަ ތަރައްގީވެ ވަރަށް ބޮޑަށް ކުރިއަރައިގެން އަންނަ ރަށެއްގެ ގޮތުގަ އުކުޅަސް އަޅުމެންނަށް މި ފެނިގެން ދަނީ. ދެން މިވަގުތު ހަމަ ގިނަ ގެސްޓް ހައުސްތަކެއް ހަމަ މި އިމާރާތް ކުރުމުގެ މަސައްކަތް ކުރިއަށްދާ އިރުގަ މިވަގުތު މި އިމާރާތް ކުރެވޭ ގެސްޓް ހައުސްތައް ނިމުމާ އެކީގަ ގާތްގަނޑަކަށް މި ފަތުރުވެރިކަމުގެ ސިނާއަތުން މި ރަށަށް ނެރެފަވާ އެނދުގެ އަދަދު 700އާ 800އަށް އަރާނެ ކަމަށް މި ކައުންސިލުން އެބަ އަންދާޒާ ކުރައްވާ. ދެން މިވަގުތަށް ބަލާލާ އިރުގަ ވެސް މިރަށުގަ މި 400އަށްވުރެ ގިނަ އެނދު ފަތުރުވެރިކަމަށް ނެރެފަ އެބަވޭ. ދެން ފަތުރުވެރިންގެ އިތުރުން އުކުޅަހަކީ މި ލޯކަލް ޓޫރިޒަމް ފުޅާވެފަވާ ރަށަކަށް ވުމާއެކީގަ ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ވެސް މި ޗުއްޓީއާ އަދި އެނޫން ބޭނުންތަކަށް ހަމަ މި ޒިޔާރަތް ކުރާ ރަށެއްގެ ގޮތުގަ އަޅުމެންނަށް އުކުޅަސް މި ފެނިގެން ދަނީ. މިއާ އެކީގަ މި ރަށް މި ވެގެން ދަނީ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި އަރާ ފައިބާ ރަށެއްގެ ގޮތުގަ. އެހެންކަމަށް ވުމާ އެކީގަ ރަށުގެ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ސަރުކާރުން މި ގެންދަވަނީ ކުރައްވަމުން. އަދި ރަށުގެ ބަނދަރަށް ބަލާލާ އިރުގަ މި ބަނދަރު މި ފަތުރުވެރިކަން ތަރައްގީވެފަ ވުމާ އެކީގަ ކުދި ލޯންޗު ފަހަރު ވަރަށް ގިނަ ރަށެއްގެ ގޮތުގަ މި އުކުޅަސް މި ފާހަގަވެގެން ދަނީ. ބަނދަރުގެ ޖާގަ ކުޑަވުމަކީ މިރަށަށް ދިމާވެފަވާ އެއް މައްސަލަ. މިކަމަށް ހައްލު ގެނައުމަށްޓަކާ ހަމަ ބަނދަރު މި ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް މިދަނީ ކުރަމުން. ދެން މި މަސައްކަތަކީ ވެސް ހަމަ މި ބަނދަރުގެ ކުރެހުމެއް އެކުލަވާލާ އެ ކުރެހުމާ އެއްގޮތަށް ބަނދަރު ތަރައްގީކޮށް ހިތްފަސޭހަ ތަނަކަށް މި ހެދުމުގެ މަސައްކަތް ހަމަ ކައުންސިލުން ކުރަމުން އެބަ ގެންދޭ. އެގޮތުން ބަނދަރުގެ މަސައްކަތް ފެށިގެން ދިޔައީ މިދިޔަ ސަރުކާރުގެ ކުރީކޮޅު. އެހެންނަމަވެސް މި ސަރުކާރު އައިއިރުވެސް ބަނދަރުގެ މަސައްކަތް ވަނީ އެއްކޮށް ނުނިމި. ދެން މި ސަރުކާރުން މިހާރު މަސައްކަތް ކުރިއަށް ގެންގޮސް ބަނދަރުގެ މަސައްކަތް ނިމުމާ ގާތަށް މިހާރު ވަނީ ގޮއްސަ. ދެން ކުރިން ވެސް އަޅުގަނޑު މި ފާހަގަކުރިހެން މި ރަށަކީ ހަމަ ވަރަށް ބޮޑަށް ވެސް ފަތުރުވެރިކަމަށް ބަރޯސާވެފަވާ ރަށަކަށް ވުމުގެ ސަބަބުން ހަމަ ރަށުގަ ކުދި އުޅަނދުތައް ވަރަށް ގިނަ. ދެން ބަނދަރު ނިމުމާ އެކީގަ މިހާރު ހުރި ދަތިތަކަށް ހައްލެއް ލިބޭނެ ކަމަށް ކައުންސިލުން އެބަ ފާހަގަ ކުރައްވާ. ދެން މި ބަނދަރު ނިމިގެން ދާއިރު މިތަނަކީ މި ރަށުގެ ރައްޔިތުންނާ އަދި ރަށަށް އަރާ ފައިބާ ފަރާތްތަކަށް ހިތްފަސޭހަ ތަނަކަށް ވެގެން ދާނެ ކަމަށް ކައުންސިލުން މި ވިދާޅުވޭ. އެގޮތުން މި ބަނދަރު ސަރަހައްދުގަ މި ރައްޔިތުންނަށް އަދި މި ރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ބޭނުންވާނެ ތަފާތު ވަސީލަތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ހަމަ މި ކައުންސިލުން ވިދާޅުވާ ގޮތުގަ ބަނދަރު މަޝްރޫއު ނިމުމާ އެކީގަ ކުރިއަށް ދާނެ. އާދެ، ކުޅިވަރުގެ ދާއިރާއަށް ބަލާލާ އިރުގަ ހަމަ ކުޅިވަރުގެ ދާއިރާއިން ވެސް މިރަށުގަ މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް ދާކަން ފާހަގަ ކޮށްލަން ޖެހޭ. އެގޮތުން މި ގާތްގަނޑަކަށް 10 ދުވަހުގެ ތެރޭގަ މި ރަށުގަ މި ސަރުކާރުން މި ވަނީ ވޮލީ ކޯޓެއް އަޅާ ނިންމާފަ. އަދި ކުޅިވަރުގެ ދާއިރާއިން މިނޫނަސް ހަމަ މި ރަށުގަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ދާކަން ފާހަގަ ކޮށްލަން ޖެހޭ. އަދި ސިއްހީ ދާއިރާއިން މިވަގުތު އުކުޅަހަށް ބަލާލާ އިރުގަ މި ހަމަ ސިއްހީ ދާއިރާއިން ވެސް މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް އެބަ ދޭ. އެގޮތުން މިހާރު ރަށުގަ އިމާރާތެއް އެޅެމުން އެބަ ދޭ. މީ ހަމަ ގައިމުވެސް މިވަގުތު މިހުރި ސިއްހީ މަރުކަޒުގެ މި ޖާގަ އިތުރުވެ އަދި މި ގިނަ ހިދުމަތްތަކެއް ލިބިގެން ދާނެ ހޮސްޕިޓަލެއްގެ ގޮތުގަ ކައުންސިލުން އެބަ ފާހަގަ ކުރައްވާ. މިހާރު މި އިމާރާތް އަޅާ ނިމުމާ އެކީގަ ސިއްހީ ދާއިރާއިން ރަށުގެ ރައްޔިތުންނަށް ބޮޑު ފަސޭހައެއް ލިބިގެން ދާނެ ކަމަށް މި ކައުންސިލުން ފާހަގަ ކުރައްވާ. އާދެ، މި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އަތޮޅު އުކުޅަހަށް މި ކުރައްވަމުންދާ ދަތުރުގެ ތެރެއިން އެމަނިކުފާނު އުކުޅަހަށް ވަޑައިގަތުމުން އުކުޅަހުން އެމަނިކުފާނަށް މި ދެންނެވި މަރުޙަބާ. ހަމަ އަޅުމެންނަށް ފެނިގެންދިޔަ ބަނދަރު ސަރަހައްދަށް މި ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަނީ ޖަމާވެފަ. އަދި މި ކުދި ބޮޑު އެކި އުމުރުފުރާގެ މި ފަރާތްތަކުން ބަނދަރު ސަރަހައްދަށް ޖަމާވެ އެމަނިކުފާނަށް ވަނީ މަރުޙަބާ ދަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އުކުޅަހުގަ މުހިއްމު މަޝްރޫއުތަކެއް ހަމަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން އަޅުމެން ހަމަ ކުރިއަށް ހުރި ވަގުތުތަކުގަ ތިބޭފުޅުންނަށް މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދޭނަން. މިވަގުތު ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޝިފޫ މެދުވެރިކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް އަލިފް އުކުޅަހަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ މި ކުރިއަށް ގެންދިޔަ ހަރަކާތްތައް. މި ރައީސްގެ މި ދަތުރުފުޅުގަ މި މުހިއްމު ދެކަމެއްގަ ބައިވެރިވެވަޑައިގަތުމަށް އެބަ ހަމަޖެހިފަވޭ. އެގޮތުން މެއި މަހުގެ 3 ވަނަ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް މި ކުރިއަށް ގެންދާ ސިޑްސްގެ ސުޕްރީމް އޮޑިޓް އިންސްޓިޓިއުޝަންގެ ސިމްޕޯޒިއަމް ނިންމުމުގެ ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމާ އަދި ހަމައެކީގަ މިއަދު ފެށުމަށް ހަމަޖެހިފަ މިވާ އައިޑީއޭ ގްލޯބަލް ސަމިޓް ހުޅުވުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި ސަމިޓަށް ބަލާއިރު މި ސަމިޓަކީ މި ދުނިޔޭގެ އެންމެ ބޮޑެތި އޮޑިޓް ފާމްތަކަށް މި ގުޅިގެން އޮޑިޓް އޮފީހުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ މި ސަމިޓެއްކަން ފާހަގަކޮށްލެވޭ. މި ކުރިއަށް ގެންދާ ދެ މަސައްކަތަށް ބަލާއިރު މި ދެ މަސައްކަތަކީ އޮޑިޓް އޮފީސްގެ ފަރާތުން ދުނިޔޭގެ ތަރައްގީއަށް ނުވަތަ ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތްތަކުގެ އަދާ ހަމަ ބެލުމާ އަދި ހަމައެކީގަ ކުރިއަށް އޮތް ތަނުގަ އޮޑިޓް ފާމްތަކަށް މި ކަންތައްތަކުގަ އަދާކުރެވޭނެ ދައުރާ ގުޅޭގޮތުން މަސައްކަތް ކުރުމަށްޓަކާ ނުވަތަ ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރުމަށްޓަކާ ބާއްވާ ހާއްސަ ސިމްޕޯޒިއަމަކާ އަދި ސަމިޓެއްކަން ފާހަގަކޮށްލެވޭ. މި ސަމިޓްތަކަށް ބަލާއިރު އަޅުމެން އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ، މި ކުދި ޖަޒީރާ ޤައުމުތަކުން ދުނިޔޭގެ ތަރައްގީއަށް މި ކުރެވެމުން ނުވަތަ ދެމެހެއްޓެނިވި ތަރައްގީއަށް މި ކުރަމުންދާ މަސައްކަތްތަކުގަ ކުދި ޖަޒީރާ ޤައުމުތަކުގެ އޮޑިޓް ފާމްތަކުން މި އަދާކުރާ ދައުރުގެ މައްޗަށް މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެވި މި ހައްލުތަކެއް ހޯދިގެން ދަނީ. ރާއްޖެ ފަދަ ކުދި ޖަޒީރާ ޤައުމުތަކުގަ ބަލާއިރު މޫސުމީ ބަދަލުތަކުގެ ސަބަބުން އެންމެ ބޮޑަށް އަސަރު ކުރާ ޤައުމުތައް ރާއްޖެ ފަދަ ކުދި ޖަޒީރާ ޤައުމުތަކެއް. އެހެންކަމާއެކީގަ މި ކުދި ޖަޒީރާ ޤައުމުތައް ހިމެނޭ ސިޑްސްއަކީ މި އަލިފްދާލްގެ އެންމެ ނުފޫޒު ގަދަ އެއް އެލަޔަންސަށް ވާއިރު، ރާއްޖެއިން މިކަމުގަ މި އަދާކުރާ ދައުރު މި ހަމަ ވަރަށް މުހިއްމު އަޅުމެން ފާހަގަކުރަން ޖެހޭ ކަމެއް. ކުދި ޖަޒީރާ ޤައުމުތަކުގެ ތެރޭގަވެސް މި ދާއިރާގަ މިހާ އަޑު ގަދަކޮށް ނުވަތަ މި ކަންތައްތަކާ ގުޅޭގޮތުން އެންމެ ބޮޑަށް ވަކާލާތު ކުރާ އެއް ޤައުމު ދިވެހިރާއްޖެއަކީ. އެހެންނު؟ ދެން އަޅުމެން ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް މަރުޙަބާ ދެންނެވުން. ގާތްގަނޑަކަށް 10 ޖަހާއިރު ދެއްތޯ މި ހަމަ ރަސްމިއްޔާތު ފެށުމަށް މި ހަމަޖެހިފަ ވަނީ. އެގޮތުން މި ރަސްމިއްޔާތު ފެށުމާ އެކީގަ އެންމެ ފުރަތަމަ ހަމަ ވާހަކަފުޅު ދައްކަވާނީ އޮޑިޓަރ ޖެނެރަލް ހުސެން ނިޔާޒީ. އަދި އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް ހަމަ މި ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނެ. އަދި ހަމަ އޭގެ އިތުރަށް އިންޓޯސާއިގެ ޖެނެރަލް ސެކްރެޓަރީގެ ވާހަކަފުޅު ދެއްކެވުން ވެސް އޮންނާނެ. ދެން ހަމަ މި ހަރަކާތަށް ބަލާލާއިރުގަ މި ޖުމްލަކޮށް އަޅުމެން ބަލަންޏާ ގާތްގަނޑަކަށް 5، 6 ދުވަހަށް އެބަ ކުރިއަށް ގެންދޭ. އެހެންނަމަވެސް ވޭތުވެދިޔަ ތިން ދުވަހު މި ކުރިއަށް ގެންދިޔަ ސިމްޕޯޒިއަމްގަ މައިގަނޑު ގޮތެއްގަ ހަމަ މި ހަމަ އޮޑިޓާ ގުޅޭ ހާއްސަ ބައްދަލުވުންތަކެއް މި ކުރިއަށް ގެންދިޔަ ނުވަތަ މަޝްވަރާ ބައްދަލުވުންތަކެއް. މީގެ އެންމެ ބޮޑު ބޭނުމަކީ ހަމަ މި ފަންނީ، މި ދާއިރާގެ ފަންނީ މާހިރުން މެދުވެރިކޮށް، އަދި ހަމަ މި ދާއިރާގަ މި ޤައުމުތަކުން ހަރަކާތްތެރިވާ، އިސްކޮށް ހަރަކާތްތެރިވާ ފަންނީ ބޭފުޅުންނާ މައުލޫމާތު ހިއްސާ ކުރުމާ އަދި ހަމަ މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދިއުން. ހާއްސަ ގޮތެއްގަ މި ތިމާވެއްޓާ ބެހޭ މި ދާއިރާޔާ އަދި ހަމަ މި އޮޑިޓް ނުވަތަ މި ފައިނޭންސިންގާ ގުޅޭ ދާއިރާގެ މި ކަންކަން މިހާރު މި ހެދިފަވާ އެކި އެކި މި ފަހުގެ ޒަމާނު ޒަމާނީ އުސޫލުތަކާ އެއްގޮތަށް ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކާ، އަދި މި ދާއިރާގަ މިހުރި އެކި އެކި މައްސަލަތަކަށް ރިއާޔަތްކޮށް އެކަންކަމަށް ހައްލު ހޯދޭނެ ގޮތްތަކާ ގުޅޭގޮތުން ފުޅާ ދާއިރާއެއްގަ ހަމަ ސިމްޕޯޒިއަމްގަ ވަނީ މަޝްވަރާ ކޮށްފަ. އަދި ހަމަ މި ފާހަގަ ކުރެވޭ އަޅުމެންނަށް ދެން ކޮންމެ ދާއިރާއެއްގެ މަސައްކަތްތަކަށް ބަލާލާ އިރުގަވެސް، ޑިޖިޓަލައިޒް ކުރުމާ ގުޅޭގޮތުން ހަމަ ފުޅާ ދާއިރާއެއްގަ މި މަހާސިންތާގަވެސް، މި އޮޑިޓް މަހާސިންތާގެ ތެރެއިން ވެސް، މަޝްވަރާ ކުރެވިގެން ދިޔަކަން. ދެން މި ފައިނޭންސިންގެ ވާހަކަތައް ދައްކާއިރުގަވެސް އަދި ހަމަ މި ކުރިމަގަށް އަޅުމެން މި ދައްކަނީ ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތައް ހާސިލް ކުރުމުގަ އޮޑިޓްގެ މި ދާއިރާއިން މަސައްކަތްތައް ކުރެވިދާނެ ގޮތްތަކާ ގުޅޭގޮތުން ކަމަށް މި ކުރިމަގުގަ މަސައްކަތްތައް ރާވާ ހިންގުމުގަޔާ، ހާއްސަގޮތެއްގަ މަޝްރޫއުތައް މި ހިންގުމުގަ މި އޮޑިޓްތައް ކުރިއަށް ގެންދާނެ ގޮތްތަކާ އަދި ހަމަ މާލީ އެހީތެރިކަން ހޯދުމާ އަދި މާލީ ކަންކަން މެނޭޖް ކުރާނެ ގޮތްތަކާ ގުޅޭގޮތުން މި އޮޑިޓް ކުރުމާ ގުޅޭ، ތަފާތު ތަމްރީންތަކާ އަދި ހަމަ މި ފަންނީ މަޝްވަރާތައް މި ބައްދަލުވުމުގެ ތެރެއިން މިހާތަނަށް މިވަނީ ކުރިއަށް ގެންގޮސްފަ. ދެން މި ވޭތުވެދިޔަ ދެ ދުވަހުގެ މި ބައްދަލުވުންތަކަށް ބަލާލާއިރުވެސް ވަރަށް ކާމިޔާބުކަމާ އެކީގަ، ވަރަށް މި ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކުރެވި، މި ކޮންފަރެންސްގެ ކަންތައްތައް ކުރިއަށް ގެންދިޔަކަން އިންތިޒާމް ކުރާ ފަރާތްތަކުން މިވަނީ މި ފާހަގަކޮށްފަ. އަދި މިއަދަށް ފަހު އަދި ކުރިއަށް މިއޮތް ދެ ދުވަހު ވެސް އަހަރެން މި ދާއިރާގެ ހަމަ މުހިއްމު އިތުރު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފަވޭ. ދެން މިއަދު ދެން ހުޅުވުމަށް މި ހަމަޖެހިފަވާ އައިޑީއޭ ގްލޯބަލް ސަމިޓް އަކީ މި ކޮންމެ އަހަރެއްގަވެސް ބާއްވަމުން އަންނަ އިންޓޯސައިންއަކީ މި ދުނިޔޭގެ އެންމެ މަތީ އޮޑިޓް ފާމްތައް ހިމެނޭ ޖަމިއްޔާ. ދެން ހަމަ މިއާ އެކީގަ އޮޑިޓް އޮފީހާ ގުޅިގެން މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވާ ސަމިޓްގެ ތެރޭގަ ހަމަ މި ގްލޯބަލް މި އޮޑިޓް ފާމްތަކުން މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކާ އަދި ކުރޭ މަސައްކަތްތައް ރާވާލެވިފަ ގޮތާ ގުޅޭގޮތުން މަޝްވަރާ ކުރުމަށް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ދެ މަހާސިންތާ ނުވަތަ މި ސިމްޕޯޒިއަމްއާ އަދި ހަމައެކީގަ ކުރިއަށް މިއޮތް ސަމިޓްގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އަލިފް އަލިފް އުކުޅަހަށް މި ކުރެއްވި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތު އަދި ކުރިއަށް ހުރި ގަޑިތަކުގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ސަމިޓާ އަދި ސިމްޕޯޒިއަމްގެ އެންމެ ފަހުގެ މައުލޫމާތު ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން. 10 ޖަހާއިރު އާދެ، ޖަލްސާ މިއޮތީ ޖަލްސާ އަޅުމެން ހަމަ ފެށުމަށް ވަގުތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަމޭ. މިހާ ހިސާބުން އަޅުމެންގެ މި ލައިވް ނިއުސް އަޕްޑޭޓް ހަމަ ނިއުސް އަޕްޑޭޓާ އެކީ އަޅުމެން ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.